안녕하세요. 지금 보시는 제품은 KM-IM15 시리즈 거꾸로 타는 화목난로입니다. 가장 많이 받는 질문입니다. 왜 화목난로를 거꾸로 타게 만들었을까요? KM-IM15 시리즈 1호기 이 난로는 장작이 끝부분부터 타도록 설계된 난로입니다. 그래서 장작 전체에 한 번에 불이 붙지 않고 필요한 부분부터 점진적으로 연소됩니다. 이 구조는 화력이 갑자기 커지는 것을 막고 장작 소모를 줄이기 위한 설계 작품입니다.